భగవంతునికి ఎన్నో నామాలు. దేవో నామ సహస్రవాన్ అనే మహాభారతం దీనికి నిదర్శనం. ఎన్నెన్నో నామాలున్నా దేవునికి గోవింద అనే నామం చాలా ఇష్టమైనది. గో అంటే భూమి, వింద అంటే ఉద్ధరించుట అని అర్థం. వరాహావతారం ధరించి భూమిని ఉద్ధరించినవాడు కావున దేవునికి గోవింద అనే పేరు వచ్చింది. కృష్ణావతారంలో గోవర్ధనగిరి ఎత్తి గో అనగా గోవులను గోపకులను, వింద అనగా కాపాడినవాడు కావున దేవునికి గోవింద అనే పేరు వచ్చింది. వేదాంత పరిభాషలో గో అంటే జీవాత్మ, వింద అంటే పొందినవాడు అని అర్థం. జీవాత్మను పొందువ